ป่านี่เลยจ้ะ ปีนเขาขึ้นไปจ้ะ เนี่ย ปีนเขาขึ้นไป ป่านี่ โอ้ย มื่น หญ้าเปียกอยู่ดิ พักจักหน่อยจ้ะ คิดว่าเฮาได้ ว่าคนเล่นกอบก็บ่ฮู้จ้ะ แต่ว่าเสียง นี่คน แข็งอยู่ ได้อยู่จ้ะ ดอกนี่ก็ได้ ได้อยู่ สองมังมูน โอ้ ดอกงามอยู่ ได้สองดอกเลยจ้ะ เห็นปะ สองดอกงามๆ นี่ดอกหนึ่ง อันนี้กำลังสิขึ้น นี่กำลังสิขึ้น แต่เฮาบ่เอา เฮาเอาดอกนี้ นี่ ได้สองดอกจ้ะ หม่อง งามบ่ เก็บเลยจ้ะ นี่อีกดอกหนึ่ง โอ้ เฮ็ดเป๋ได้หนักมันบ่ไหวไหม เห็ดดอกใหญ่ๆ บ่เป็นตาแตกนะ เห็ดผึ้งเลือดแข็งๆ ตะกร้าขวม เอาพี่น้อง ตะกร้าขวม เก็บเห็ดตะกร้าขวม อันตัดขาอยู่ เก็บเห็ดก่อนจ้ะ น้ำมาฮ้อนคัก ถอดเสื้อแล้วจ้ะ ว่าซั่นสิบ่รอด ฮ้อนไหม ฮ้อนคักไหม ฮ้อนคักหลายมันสิบ่รอดเนาะจ้ะ มันสิเป็นลมก่อน เฮาต้องถอดเสื้อก่อนจ้ะ ถอดเสื้อรับลมจักหน่อยก่อน ถอดเสื้อถอดส่ง เพราะว่าอากาศมันฮ้อนอ้าวแฮง อากาศแบบนี้เห็ดออก นี่คนเดี๋ยวสิตาย แบกเห็ดกลับบ้านไหวบ่มื้อนี้ ป่าที่สอง เข้าป่าที่สองมา เฮาสิมีเห็ดบ่จ้ะ นี่เด้อ นี่ อากาศมัน เดี๋ยวเอาเห็ดใส่เป้ก่อนจ้ะ เพราะว่าแบกบ่ไหวเนาะ มันหนักแหม เดี๋ยวถอดเสื้อผ้าออก ความฮ้อน เอาถุงยางมาเนาะ บ่ดอกบ่เนี่ย เพราะว่ากินน้ำก่อนจ้ะ สดชื่น ออกกำลังแต่เช้าจ้ะ อันนี้สิเอาเห็ดใส่เป้แล้วเด้อจ้ะ เพราะว่าแบกบ่ไหว หนักแหม หล่นแหม เห็ดดอกใหญ่ๆ บ่เป็นตาแตกนะ เห็ดผึ้งเลือดแข็งๆ ใส่เป้ไปเลยจ้ะ ดอกใหญ่แข็งๆ เอาดอกแข็งๆ ใส่เป้จ้ะ ว่าสิบ่ซ้ำแหม เป้ก็บ่ได้เอาถุงมา ยัดใส่เด้ รู้สึกว่าคนอยู่ในป่า ไปเจอ ไปว่าจ้ะ คือมีคนมาในป่า พอแล้วจ้ะ เป้ไว้ อุ๊ฟ ไป พอแล้วจ้ะ แบ่งจักหน่อย นี่จ่อได้บัดนี้ บ่มีเสื้อใส่ นี่ดอกนี้ ดอกนี้เฮาได้จ้ะ ดอกนี้คิดว่าเฮาได้ ได้จ้ะ ดอกนะ ยินเสียงคนหาเห็ดหรือว่าคนเล่นกอบก็บ่ฮู้จ้ะ แต่ว่าเสียง นี่พุ่น ดอกงามๆ อู้ พุ่นดอกหนึ่ง เห็นบ่จ้ะ พุ่นดอกหนึ่ง นี่ดอกหนึ่ง จ้ะ ถามมาเซ้ยเลยดอกนี่ ดอกนี่ก็งามเลยเด้อจ้ะ ไปต่อ ฝั่งนี้มีปะ มันย้อนแสงขึ้นไป ถ้าว่าเห็นตุปุอยู่ มันเห็นบ่ แม่นเห็ดผึ้งหวานบ่ ไปส่องกันจ้ะ แม่นบ่ บ่แม่น อ๋อ แม่น ผู้ใดว่าบ่แม่น ดูเห็นอีกดอกหนึ่งพุ่น พุ่นบ่จ้ะ แข็งอยู่ ได้อยู่จ้ะ ดอกนี้ก็ได้ ได้อยู่ ส่องหม่องหมู่มันมีบ่ เอ้า เอ้า มันได้ดอกอยู่ดิ เห็นบ่ เห็ดผึ้งหวานจ้ะ กำลังขึ้น เห็นบ่ ตรงนี้ มันตุปุอยู่ นี่ดอกหนึ่ง พุ้นดอกหนึ่ง นี่ดอกหนึ่งจ้ะ โอ้ย มีฮอยคน ถอนเอาดอกใหญ่ไปแล้วจ้ะ แดดดีดี ข้างนอกแดดดีดีจ้ะ ตอนนี้ถอดเสื้อผ้าออกแล้ว บ่ไหวเกือบ มันฮ้อนคัก มันสิเป็นลม ถอดเสื้อผ้าออก เอาเห็ดใส่เป้แบกแล้วก็กินน้ำ เติมพลังต่อจ้ะ นี่ล่ะ ป่าเห็ดเฮา ยังอีกอยู่จ้ะ ต่อไป ต่อไป ต่อ เห็ดอันนี้มันเฒ่าไปจ้ะ เบิ่งเด้อ โอ้ย โอ้ ดอกงามอยู่ ได้สองดอกเลยจ้ะ เบิ่งเด้อ สองดอกงามๆ แต่ว่าอีกดอกหนึ่ง ดอกนี้มันเฒ่าแล้วจ้ะ เฒ่าแล้ว ปล่อยซะ ดอกนี้ก็งามอยู่ ได้อยู่จ้ะดอกนี้ อันนี้ได้สามดอก บ่กล้าออกข้างนอกเลยจ้ะ เพราะว่าคนตีกอบอยู่แหม พุ้น คนตีกอบอยู่ เฮาบ่กล้าออกข้างนอกจ้ะ เฮาเอาแค่นี้จ้ะ วนกลับจ้ะ เดี๋ยวสิกอบถืกตี ถืกหัว ช่วงนี้บ่ได้ออกข้างนอกจ้ะ เพราะว่าย้านเขาตีใส่หัวกับของ ก็เลยได้แค่สามดอกจ้ะ เบิ่งเด้อ เห็ดผึ้งขาลายจ้ะ ขางามงาม ขายังอ่อนๆ อยู่เลยพุ้น ได้สามดอกแล้วจ้ะเมื่อกี้ ดอกหนึ่ง สองสามดอกมันเน่า มีดอกหนึ่งมันเน่า เมื่อกี้ได้สามดอกจ้ะ เห็นบ่ ขางามงาม ผึ้งขาลาย ย่างมากล่ะ ชายป่าเนาะค่ะเนาะ เพราะว่าออกไปข้างนอกเดี๋ยวเขาสิตีใส่หัวเฮา ที่ดอกหนึ่ง เห็นบ่จ้ะ ดอกหนึ่ง นี่ดอกหนึ่ง เอ้า กะต่าสิขวม ตั้งหาหม่องตั้งกะต่ากันจ้ะ นี่ดอกหนึ่ง อันนี้กำลังสิขึ้น นี่กำลังสิขึ้น แต่เฮาบ่เอา เอาดอกนี้ ได้สองดอกจ้ะหม่อง ผู้บ่าวตีกอบข้างนอกจ้ะ ก็เริ่มมาตีกอบไปแล้ว อากาศดี วันหยุดพร้อม มื้อนี้วันเสาร์ เห็นเห็ดดอกมันปู เห็ดมันปูงามๆ เห็ดมันปูงามๆ เก็บไปห่าเดี๋ยวลูกชายอยากกิน โอ้ เห็ดหลายขนาด เสียดายไหม ดอกงามค่อยเก็บจ้ะ ขนาดนี้แหละ มันค่อยบ่นั่น มันกรุบๆ แข็งๆ แซ่บจ้ะ วนออกแล้วจ้ะ วนออกแล้ว เห็นบ่ สองดอกนี่ มันได้บ่นี่ วนออกแล้วจ้ะ โอ้ย งามแต่ดอกนี่แหม เก็บเลยจ้ะ งามบ่ เก็บเลยจ้ะ นี่อีกดอกหนึ่ง โอ้ ยางแน่นเลย กิ่งลงไป สองดอกจ้ะ สองดอกงามๆ ทางออก สองดอกจ้ะ อุ้ย พุ้นๆๆ เห็นบ่ ตะปูอยู่ เดี๋ยวไปเก็บอีกดอกหนึ่งก่อนจ้ะ สาดไปเห็นอีกดอกหนึ่งจ้ะ ตะปูอยู่ เอ้า อุ้ย จิ้มมือ เดี๋ยวก่อน วนทางออกแล้วจ้ะ ผู้บ่าวเพิ่นตีกอบ เพิ่นก็เลื่อยไปแล้ว เอ้า ได้ดอกนี่เน่าบ่เนี่ย เน่าแล้วจ้ะ โอ้ ดอกเน่าแล้ว เน่า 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 ถ้ามีดอกได้บอกดอกบ่เนาะ เกิดขึ้นมาเจอน้ำคักๆ มันก็เน่า แต่อันนี้มันฮ้อนๆ ฝนตกใส่คักๆ แล้ว อันนี้มันเนี่ย โอ้ย พี่ดอกหนึ่ง ดอกหนึ่งนอนแอ่งแม่งอยู่นี่จ้ะ โอ้ โอ้ย ถากมันพันมากินเด้ งาม ไปหาหมู่มันจ้ะ ไปตัดขาอยู่กับหมู่มันพู้น ไปหาหมู่มันอยู่พุ้นจ้ะ นี่หม่องนี่ ตะกร้าขวม เอาพี่น้อง ตะกร้าขวม เก็บเห็ดตะกร้าขวม อันตัดขาอยู่ เก็บเห็ดก่อนจ้ะ ตะกร้าขวมจ้ะ เก็บเห็ดใส่ตะกร้าใหม่อีกรอบก่อน เว้ย มานี่ ตัดขาไปนี่ ตัดขาพวกนี้ไปนี่ ตัดขาพวกเห็ดใหม่จ้ะ เมื่อกี้ตะกร้าขวม โอ้งง ตะกร้าขวมหมดเลย กลับออกแล้วจ้ะ ทางออกแล้วนี่ เฮาก็ได้อยู่ เฮาได้เห็ดอยู่จ้ะ ทางออก มีเวลาเท่าใดแล้ว กลับไปแล้ว อาบน้ำกินข้าวแล้วก็เข้าในเมืองเด้อจ้ะเด้อ ตะล่อนอีกเด้อมื้อนี้ ทำงาน 2 ชั่วโมง ทำงานพิเศษ 2 ชั่วโมงแล้วก็ไปต่ออีกจ้ะ มื้อนี้ โอ้ย เห็บเข้าหูหรือเปล่า หรือแมงเข้าหู บินวิ่นวิ่นวิ่งวิ่งวิ่งอยู่เนี่ยจ้ะ เรียบร้อยแล้วจ้ะ มื้อนี้ดอกสุดท้ายนะจ้ะ ใครกันฝากกดไลค์กดแชร์กดติดตามให้เด้อค่ะเด้อ นี่ ได้เห็ดเต็มกระต่าอีกแล้วจ้ะ ฝากกดไลค์กดแชร์กดติดตามให้เด้อค่ะเด้อ ไปแล้วจ้ะ พวกนี้เป็นจังได ย่านเขาตีใส่หัว มา ส่องเบิ่งโล่งจ้ะ โล่ง โล่ง ไปได้ ออกได้จ้ะ อู้ แดดดีขนาด มันเพิ่นผ่านไปแล้ว เฮาก็ออกได้จ้ะ ฝากกดไลค์กดแชร์กดติดตามด้วยนะคะ มื้อนี้ไปเก็บเห็ด เก็บเห็ดแต่เช้าจ้ะ ได้เห็ดผึ้งหวาน ให้เห็ดอันผึ้งขาลาย กับเห็ดมันปูนิดหน่อยจ้ะ คันสิบ่เก็บก็เสียดายมันเนาะ เห็นดอกงามๆ เพราะลูกชายมักแหม ฝากกดไลค์กดแชร์กดติดตามด้วยนะคะเด้อ เก็บเห็ดแป๊บเดียวได้เต็มตะกร้าจ้ะ บ๊ายบาย